রাস্তায় গিয়া উঠছে। মসজিদের মতল্লি কইন, "করম আলী ভাই।" বুলে, "কিতা?" বুলে, "ইমাম সাব বাড়িত নাই।" বুলে, "তো?" বুলে, "আসরের নমাজখান পড়াইলাও।" হে কয়, "মতল্লি সাব, পাঞ্জাবি ইটা আমার নায়, তুমারটা আনছো না বালা, পড়াইলাও।" হে কয়, "আল্লাহ, পাঞ্জাবি লাগাইয়া যে বিপদো পড়ছি। আল্লাহ, যতদিন আমি দুনিয়াত বাঁচমু, পাঞ্জাবি আর না।" অনে মসজিদর হকলেও কইরা, "পড়াইলা বেটা।" অনে হে চিন্তা করে, আসরের নমাজ আছে, অসুবিধা নাই, কুন্তা তো আর পড়া লাগতো নায়। মুয়াজ্জিনে ইকামত দিতো নায়, গিয়া আল্লাহু আকবর কইয়া খাড়া অইছে। রেকাত বাইন্দা দুন ফান করে, কেমনেদি যাইতো বারইয়া। অনে চিন্তা করে, দাঁড়াইয়া যদি যাইতো, ইরা পিটিলিবা। রুকুত যাইতাম, সইজদাত গিয়া যেতা করি করমু। আল্লাহু আকবর কইয়া রুকু, সামি আল্লাহ কইয়া উঠছে। আল্লাহু আকবর কইয়া সইজদা, ইমাম সাবর কান্দা ভাঙ্গা আছিল, বারইয়া হবাই গেছে। বারইয়া যায়, আল্লাহ, পাঞ্জাবি আর না। সইজদা দিতে দিতে হুরুতাইন এগুর লগে আরগু মাতন ধরছে। সইজদার মাঝে তারা কয়, "ইটা আজকু কি জাত নমাজ বেগুন তো?" হুরুতার মাত হুনিয়া আরো মুরব্বি আছলা সইজদাত তারার আইরে। তারা কইন, "এ বেটাইন, হুরুতাইন নমাজো মাততো না, মাততো পারে না।" আরো দুগু কয়, "চাচায় দেখি মাতো।" আরো জনে উঠিয়া কয়, "মুসল্লিয়ানে কেরাম।" তারা সইজদাত কয়, "কিতা অইছে?" কয়, "ইমাম নাই।" হকলে উঠিয়া কইন, "অত লম্বা পাঞ্জাবি দে।" ইগু মোল্লা না টুল্লা? বলুন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জিকির পড়লে আল্লাহ খুশি, মনো শান্তি আয়। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইব্রাহিম নবী জিকির করেন নমরুদের আগুনে বসিয়া। আমরা সবাই জিকির করি ওয়াজ মহফিলে বসিয়া। কও, আল্লাহু আল্লাহ, জুরে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহর গোলাম যখন রাত্রে জায়নামাজো বইয়া আল্লাহ আল্লাহ ডাকে, আল্লাহ আল্লাহ ডাকতে ডাকতে চউখেদি ঝরঝরাইয়া পানি পড়ে। আল্লায় তানের কুদরতি হাত তার চউখো লাগাইয়া কইন, "গোলাম রে, তুই আর কান্দিস না রে, তোর জীবনের গুনা মাফ করিয়া দিলাইলাম।" জিব্রাইল, আল্লাহ কিতা? বুলে, দারুল আজকার, আজকার গেরামর কুলাকুটা, নানি? কলাকুটা গেরামর অমুকের ছেলে অমুকরে আমি ভালোবাসি, তুমি সাত আসমানো জানাইয়া দেও ফিরিস্তা, তারাও যেন তারে ভালোবাসে। দমে দমে পড়ে জিকির আল্লাহু আল্লাহ, খাইতে বইতে পড়ে জিকির আল্লাহু আল্লাহ, চলতে ফিরতে জিকির আল্লাহু আল্লাহ। আর আমরা দেশো, "My dear friend, the long time no see," তেনি কয়। খালি গান গায়, কয়, "আইলায় না রে বন্ধু।" অউ দুঃখে তার জান বাঁচে না। কুরআন, নমাজ পড়ে না, মসজিদো যায় না। আল্লাহর গুলাম মসজিদের দিকে যখন রওনা করে, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। ইমাম সাবের লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব। আর আমার মা বইন অকল বাসাত বইয়া, ঘরো বইয়া নমাজ পড়লে তারারেও আল্লায় এক রেকাতে 27 রেকাতের সওয়াব দেওয়া হবে। ভাই বন্ধুরা, আল্লায় বেহেশত বানাইছইন মুসলমানের লাগি না কাফিরর লাগি? আমরা বেহেশতো যাইতাম না দুজখো? কে কে যাইতায় আত তুলা দেও। নারায়ে তকবীর, দ্বীন ইসলাম। নারায়ে তাকবীর। আটটা বেহেশত আল্লায় বানাইছইন। 7 নম্বর বেহেশতের নাম জান্নাতুল ফেরদাউস। এই বেহেশতের সামনে একটা ফুলের বাগান। এই ফুলের বাগানের গাছ আল্লায় নিজের আতে লাগাইছইন। কইন, আমার গুলাম বান্দি অকল বেহেশতো আইবা, আর ফুল বাগানের সুবাস পাইবা। ফুলের ঘেরান, ফুল ফুটে বাগানে, ফুল ফুটে কুনানো? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি রাইত যাইতে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ইনো এ খালি উবা কিতা? এ খালি ইনো উবা কিতা? হরিয়া আইছস নি? আজকু ফিটা দিমু। আইলে আ নাইলে হরিয়া যা। সব মানুষ বলছইন, হে বইতো চায় না। মুসলমানের পুয়া। আচ্ছা, লক্ষ্য করো, এ কলিমা পড়া হুনে আব্দুল্লাহ ইবনে তামির বারা থাকি মেসাবের পড়া। হে কইর, ই পড়া তো কত সুন্দর, অর্থ তো সুন্দর। আল্লাহ ছাড়া কুনু মাবুদ নাই। আর আমি যেটা পড়ি গণকের গেছে 6 4 11, নাও চুরি গরু চুরি। হে চাইয়া দেখে কলিমা পড়ার সাথে সাথে ই ঘরে লড়ে, মেসাবের ঘরে লড়ে, লা ইলাহা ইল্লাল্লাহ। আশপাশের গাছে লড়ে, মাইট্টে লড়ে, হে যেন উবা হেও লড়ে। কলিমার পাওয়ার আছে না নাই? কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, এক পাল্লাত উঠাইলে, আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে। আল্লাহ কোরআনে বলেছেন, "ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন।" যার নেকির পাল্লা ভারী হবে, সে কামিয়াব, ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া এ প্লাসে। কোন প্লাস? ডাইনাতে আমলনামা দেওয়া হবে, গুলামরে বেহেশতের বিল্ডিংও পৌঁছাইয়া দেওয়া হবে। আল্লাহ আমরারে বেহেশত দিও আল্লাহ, বলে আমিন। হিসাব উসাব দেওয়া সম্ভব নায়, সম্ভব নি? মৌতের দিন আইব নি, আইতো নায়? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ঠিক না, ঠিক না? এখন আব্দুল্লাহ চিন্তা করে, কই কলিমা আমার শিকা লাগবো। হে গিয়া মেসাবের ঘরো ঢুকি গেছে। মেসাবে কইন, "তুমি কে?" বলে, "আমি আব্দুল্লাহ বাদশার বাড়ি থাকি।" বলে, "তুই হর।" বাদশায় তারে কথা কয়, "আর আমি যে কলিমা পড়ি, তার অর্থ অইলো আল্লাহ ছাড়া কুনু মাবুদ নাই। বাদশায় যুদি খবর পায় তুই আমার গেছে আস, তোরেও কাটবো, আমারেও কাটবো।" আব্দুল্লায় কয়, "মারিলাক, কাটিলাক, টুকরা টুকরা করিলাক, এর বাদে আমি কলিমা শিখবো।" এসকি আইছে নি? মেসাবে কইন, "আইতে পারবে নি, শর্ত সাপেক্ষ।" বলে, "কউক্কা।" "চুপে চুপে আইও যাইও, কেউ যেন জানে না। চুপে চুপে আইও যাইও, কেউ যেন জানে না।" চুপচাপ আইতায় কলিমা শিখবার লাগি, কেউ জানতো না, পারবে নি? বলে, "পারবো।" অখন তার ক্লাস কয়টা? একজন গণক আর একজন মেসাব। আরো গেছে 6 মাস, নায় নি? তার উস্তাদ দুইজন মরি গেছে। মানে হে উস্তাদ অইছে নি না অইছে না? অইগেছে। ওবায় চাও, চৌমুহনী রাস্তা, চৌমুহনী। চাইর রাস্তা এখানো মিলিত অইছে, অউ রাস্তাবাদি মানুষ মার্কেটো টাউনো যায়। বাংলাতে কয় চৌমুহনী, আর ইংরেজিতে কয় four point. Four point. অউ ফোর পয়েন্টো বড় বাঘ একটা আইয়া বইতাছে। বাঘ কেউরে মানবো? মুল্লা উল্লা মানবো? জ্বালা ছুটাইলিবো গেলেউ। মুল্লা আছইন না নি? তুল্লা আছইন নি? কইতাম নি? আচ্ছা। তারা দুই ভাই, এক বেটা দুই পুয়া, বড়গু থাকে সৌদিত। 5 বছর আইছে লাম্বা পাঞ্জাবি, টুপ লাগাইয়া, রুমাল রুমাল। অখন বাড়িত আওয়ার পরে চাইরে বাজি চক্কর দে, মানষে খালি সালাম দেন, "আসসালামু আলাইকুম।" করম আলী ভাই, বালা নি বেটা, কুন দিন আইছো? চা খাও, এখন না, সময় নাই। চতুর্দিকে চক্কর দে, মানষে খালি সম্মান। তার হুরু ভাইয়ে কয়, "বড় ভাইসাব, যে আল্লায় যে ইজ্জত দিছইন, পাঞ্জাবিটা যদি একদিন লাগাইতাম, দেখলাম নে কিলা লাগে।" মানে পাঞ্জাবি ইটা খুলে না হে, রাইত খুলে সকালে লাগাই দে। 2 মাস পরে আরো দিন গেছেগি হউর বাড়ি। জোহরর বাদে জিগায়, "ভাবি, ভাইসাব কই?" বুলে, "গেছইন গি আমরার বাড়ি।" বুলে, "আজকু আইবা নি?" বুলে, "না, 2 দিন বাদে।" "ভাবি, পাঞ্জাবি রুমাল কিতা করছইন?" বুলে, "অউ থইয়া গেছইন।" এখন মাশাআল্লাহ, চান্সো টিকেট। এ হাত পাও ধুইয়া পাঞ্জাবি লাগাইছে, রুমাল রুমাল মাথাত দিয়া চলা শুরু করছে মুখ ঘুরিয়া। মানষে খালি সালাম দিরা, "ও করম আলী ভাই, চা খাইয়া যাও।" এ খালি আর দিনা করে। চাইরোবার চক্কর দের গাউয়ে গাউয়ে, আর এ খালি আসে, কয়, "কারবার তো ভাইসাবর মাঝে কুন্তা না, কারবার তো দেখি পাঞ্জাবিত।" ঠিক না, ঠিক না? অনে আসরের আজান অইগেছে মসজিদো। মসজিদ চুয়াটার বেড়া ভাঙ্গারিঙ্গা আগে। অনে এ কয়, "অত লম্বা পাঞ্জাবি লইয়া আমি রোডো উবাই থাকি সড়কো। মানষে নমাজ থাকি বেড়া জুতা দিলাইবা আমারে, জুতা চালান।" এ হাত পাও ধুইয়া গিয়া মসজিদো হামাই গেছে। মসজিদো গিয়া উঠছে। মসজিদের মতল্লি কইন, "করম আলী ভাই।" বুলে, "কিতা?" বুলে, "ইমাম সাব বাড়িত নাই।" বুলে, "তউ?" বুলে, "আসরের নমাজ খান পড়াইলাও।" এ কয়, "মতল্লি সাব, পাঞ্জাবি ইটা আমার নায়। তুমারটা আনছো না বালা, পড়াইলাও।" হে কয়, "আল্লাহ, পাঞ্জাবি লাগাইয়া যে বিপদো পড়ছি। আল্লাহ, যতদিন আমি দুনিয়াত বাঁচমু, পাঞ্জাবি আর না।" অনে মসজিদর হকলেউ কইরা, "পড়াইলা বেটা।" অনে হে চিন্তা করে, আসরের নমাজ আছে, অসুবিধা নাই, কুন্তা তোর পড়া লাগতো নায়। মুয়াজ্জিনে ইকামত দিতো নায়, গিয়া আল্লাহু আকবর কইয়া খাড়া অইছে। রেকাত পাইন্তা দুন ফান করে, কেমনেদি যাইতো বার অইয়া। অনে চিন্তা করে, দাঁড়াইয়া যদি যাইতো, ইটা ফিটিলিবা। রুকুত যাইতাম, সইজদাত গিয়া যেতা করি করমু। আল্লাহু আকবর কইয়া রুকু, সামি আল্লাহ কইয়া উঠছে। আল্লাহু আকবর কইয়া সইজদা, ইমাম সাবর কান্দা ভাঙ্গা আছিল, বারইয়া হবাই গেছে। বারইয়া যায়, আল্লাহ, পাঞ্জাবি আর না। সইজদা দিতে দিতে হুরুতাইন এগুর লগে আরগু মাতন ধরছে। সইজদার মাঝে তারা কয়, "ইটা আজকু কি জাত নমাজ বেগুন তো?" হুরুতার মাত হুনিয়া আরো মুরব্বি আছলা সইজদাত তারার হাইরে। তারা কইন, "এ বেটাইন, হুরুতাইন নমাজো মাততো না, মাততো পারে না।" আরো দুগু কইন, "চাচায় দেখি মাতো।" আরো জনে উঠিয়া কয়, "মুসল্লিয়ানে কেরাম।" তারা সইজদাত কয়, "কিতা অইছে?" কয়, "ইমাম নাই।" হকলে উঠিয়া কইন, "অত লম্বা পাঞ্জাবি দে।" ইগু মুল্লা না টুল্লা? বুঝিয়া রাখো, খালি লম্বা পাঞ্জাবি দেখলে মুল্লা কইও না। কন্ডিশন লাগবো না নি, ইলিম লাগবো। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, বাঘ বইতাছে, অনে ফৌর পর্যন্ত বাঘ হরে না, কুনুবায় যায় না, মানষর ঘরো চাউল নাই, ডাইল নাই, মুল্লা লবণ নাই। কিতা লবণ? কুত্তার বাইচ্চাইন্তে মুল্লা লবণ বার করছইন, তে মাস্টর লবণও বার করো না কেনে? 50-50, 50-50 অইবো নে। মুল্লাইন্তে লইয়া কত ঢং করতায় আর। ঠিক না, ঠিক না? আমরা গেরাম্য অস্ত্র আছে না নি? সুলফি, জাটা, রড, কুতি তুকাইয়া বাঘের পিঠো মারছইন, বাঘ হরে না, মরে না। বাদশা ইউসুফ জুন নওয়াজ বাঘের পিঠে LNG mortar, heavy heavy অস্ত্র ব্যবহার করছে। বাঘে গুল্লি মুখো লইয়া চকলেটর লাখান চাবাইয়া খাইলায়। তা বাঘ না গজব আলী? গজব আলী। মানে আব্দুল্লায় কয়, "আমার গেছে তো দুই বিদ্যা, একটা অইলো গণকি, আর একটা অইলো লা ইলাহা ইল্লাল্লাহ। অতদিন করছি থিওরিক্যাল, আজকে করব প্র্যাকটিক্যাল।" থিওরিক্যালে প্র্যাকটিক্যালে day night difference, রাত দিনের পার্থক্য। এ বা চাও, মাটির চাক্কা একটা হাতো লইছে, হাতো লই এটার মাঝে পাওয়ার ভরছে, লা ইলাহা, এই, লা ইলাহা, পাওয়ার ভরছে। পাওয়ার ভরিয়া বাঘের খরেদি গিয়া দূর থাকি মারছে। বাঘ! আমার শেষের উস্তাদের পড়া যদি সত্য অয় রে বাঘ, মাটির চাক্কা পড়ার সাথে সাথে আল্লাহর হুকুমে তুই মরে যাবে। আর গণকি বিদ্যা তো সত্য অয়, মরিস না। যেমনে মারছে বাঘের পিঠো, বাঘ এমন ডাক মারছে, বাঘ ডাক মাইরা মরি গেছে। চতুর্দিকে খবর অইছে বাঘ মরি গেছে। মানুষ দৌড়িয়া মার্কেটো গিয়া সদাই পত্তর আনিয়া মানে জীবন ফিরিয়া আইছে। বাদশায় তার ডিআইবি দারোগা গোয়েন্দা বিভাগরে কয়, "তুমরা তালাশ করি দেখো চাই, আমার দেশো অত পাওয়ারি লোকটা কে, এত অস্ত্র ব্যবহার করলাম, বাঘ হরে না, মরে না।" বাদশার সন্দেহ অইছে, অত পাওয়ারি লোক বাঘ মারছে, কিন্তু নি আমার জ্বালা ছুটাইলায়। ঠিক না, ঠিক না? এখন গোয়েন্দা বিভাগ দেশ তালাশ করিয়া তারা বাদশার গেছে রিপোর্ট দিছইন, "বাদশা, তুমার বাড়ি যে আব্দুল্লাহ থাকে, হে মারছে বাঘ।" বাদশায় রিপোর্ট পাইয়া আব্দুল্লাহরে রাজদরবারো হাজির করছে, "আব্দুল্লাহ, বাঘ বুলে তুমি মারছো?" বুলে, "বুলে মারছি না, হাছা মারছি।" বুলে, "তুই কিতা দি মারছস?" আব্দুল্লাহ কয়, "বাদশা, আমার গেছে একটা অস্ত্র আছে, যে অস্ত্র যদি চালনা করি রে বাদশা, সাত আসমান পাশ দিয়া আরশে আজিমো গিয়া ধাক্কা লাগে।" বাদশা কয়, "অত বড় অস্ত্র লইয়া আমার বাড়িত থাকস, তুই এক কুনদিন আমারও ফাম খাইলিবে, তোর অস্ত্রটা দেখা।" হে কয়, "বাদশা, ইটা দেখাইন না, পড়ইন।" বুলে, "পড় চাই।" বুলে, "লা ইলাহা, এই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।" বাদশা কয়, "আব্দুল্লাহ রে, তোরে রাজকীয় বিছনাত ঘুম পাতাই, হাই পোটেন্সি ফল ফ্রুট বালা বালা খানি খাবাই, এই দেশের জনসাধারণ সবে আমারে খোদা মানে, তুই কি আমারে খোদা মানস না?" আব্দুল্লাহ কয়, "বাদশা শুনো, এই দেশের কেন, ওয়ার্ল্ডের প্রতিটি স্টেটের পিপলস, সারা দুনিয়ার মানুষ যদি তোরে রে বাদশা খোদা মানে, আমি আব্দুল্লাহ তোরে খোদা মানি না।" বাদশা কয়, "আব্দুল্লাহ রে, তোর খোদা কে?" বুলে, "আমার খোদা রব্বুস সামাওয়াতি ওয়াল আরদ, আসমানরে যে বানাইছইন, জমিনরে যে বানাইছইন, হেই বাদশা, তোরে যে বানাইছইন, আমারে যে বানাইছইন, এইন আমার খোদা।" লাগছে নি ফাইট? বাদশায় কয়, "আব্দুল্লাহ রে, তোরে মারিলিমু।" বুলে, "তুই আমারে মারতে পারতে না, আমারে যেইন বানাইছইন, হেইন মারবা।" আমরারে কে বানাইছইন? সুন্দর করি বানাইছইন না নি? চউখ কটা? আচ্ছা, কও চাই, একটা চউখ দিলা যদি কপালো অনো, আর একটা খরেদি, তে আগেরটা অইলো নে হেডলাইট, আর খরেরটা অইলো red light, signal বাত্তি। আর নাক যদি দিলাইতে নাভির গেছে, তো পয়লা আইনা অনো টেস্ট করা লাগলো নে অফিসো। দুইটা চউখ আল্লায় অনো ফিটিং করছইন। রাত্রে ঘুমাইবার সময় চউখ লাগানি লাগে নি আত দি? এমনেই লাগে। সকালবেলা ঘুম থাকি উঠিয়া চাবি দি খুলা লাগে নি? এমনেই খুলে। যেটা এমনে লাগে, এমনে খুলে, ইটার নাম অটোমেটিক। তা অইলে আমরার বডির মাঝে অটোমেটিক আছে নি? কে বানাইছইন? তিনটা জিনিস আল্লায় দুনিয়াত যত জিনিস আল্লায় বানাইন, অই যা কইলে অই যায়। তো তিনটা জিনিস আল্লায় সেপারেট করি বানাইছইন। خلق الله آدم بيده وكتب التوراة بيده وغرس الفردوس بيده। আদম আলাইহিস সালামরে আমরারে আল্লায় বানাইছইন আল্লার কুদরতি আত দি। কও সুবহানাল্লাহ। তৌরি কিতাব নিজের আতে লেখছইন, আর ফেরদাউস বেহেশতের সামনের বাগানের ফুলের গাছ নিজের আতে লাগাইছইন। ঠিক না, ঠিক না? আমরা আল্লারে দেখতাম নি না দেখতাম না? মিলন যখন হবে তখন মুখান সেথায় থাকবে না, লা-মুখানের মাঠে যাবে মুখান সেথায় পাবে না। নূরের বাগান খুইলা দিবে, নূর ছাড়া আর দেখবে না। নূরের কোঠায় লুকাইবে, তোমাকে কেউ পাবে না। আমরা দেশো অন্য লাইন। কয়, "রূপের দেশে রূপের কইন্যা, রূপের জাদু এনেছি, ইরান তেরান পার হইয়া আজ বাংলাদেশে এসেছি।" কয়, "বুরকা নাকি ছাড়তে বলে, ঘুরতে বলে রাস্তাময়, ঘুমটা খানি খুলতে বলে, বসতে বলে সব সভায়। কিছুদিন পর বলবে ওরা নাচতে হবে রাজসভায়। দিন কতক পর বলবে ওরা বেশ্যাগিরির দোষ কোথায়? মানব পশুর থাকবে না বেশ স্বৈরাচারীর যন্ত্রণায়।" অনে দেখতা উদা চলছে মুসলমানরা কররা। কাপড়ের দোকানো দেখছো নে দেখতা উবা করা, 3 পিস, 4 পিস লাগাইয়া থইছইন। কয়, "আল্লাহ তুমি বাঁচাইও, পারো না তে ভগবানে সাহায্য করিও।" দিছে না নি বা? ইমান রইছে নি? মুশরিক। যাক, এখন বাদশায় কয়, "আব্দুল্লাহ, তোরে মারিলিমু।" বলে, "তুই মারতে পারতে নায়।" বলে, "কাইল মারমু।" বলে, "মার।" আজকু দিছে 15 জন navy force. Navy force চিনো নি? পানির যে সাগরো আর্মি অকল তখন জাজো, সাগর পাড়া দেইন। আব্দুল্লারে নিয়া সাগরো ফালাইয়া যাতাইয়া মারো। 15 জনে লইয়া যা সাগরে নিয়া, এখন আব্দুল্লাহ তোরে আমরা ধরমু। বলে, "ধরতায় নি?" বলে, "আমি মন্ত্র পড়িলাই।" বলে, "পড়িলা।" লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ধরো। অনে 15 জনে ধরিয়া আব্দুল্লারে যাতা মারে পানিত। আব্দুল্লার কোমর থাকি নিচেদি যায় না, বোম্মাতি বাই যায়। যাতাইতে যাতাইতে 15 গুর দতা উঠি গেছে। হ্যালো, হ্যালো, হে, তো কি লাগাই না বে, মুসলমানের ফুয়াইন নি তোরা, আইও। জলদি আয়, যাই তো। নাইলে উপায় রাখতো না, আস না। হে বাবু, তোর বাড়ি কুনানো? আইছে ওয়াজো সজ্জা দিয়ে চক্কর দেয়। ওয়াজো আইতে রাজি নাই। তিনও আইছো শোনে। লক্ষ্য করো। এখন 15 জন তারা হেরান অইছে, তারা কয়, "আব্দুল্লাহ, আমরা শেষ, আমরার পাওয়ার লেস।" আব্দুল্লাহ কয়, "আমি দেই যাইও।" কলিমা পড়িয়া পাঁচগু করি উবা লাত। 3 আত 4 আত পানির তলে হামাইয়া মরিয়া 15 গু বাইর তুললাম হাজি ভাই। আব্দুল্লাহ ইচ্ছে বাদশার বাড়ি, যাও চাই ডরায়নি। কেনে ডরায় না? ইমানি স্পিরিট আছে। বাদশা আমি আইছি বুলি, হিতা কয় বুলি, হিতা শেষ। বাদশা কয়, "তোরে কাইল মারমু।" বলে, "মার।" আজকু দিছে 25 জন lieutenant general, brigadier সৈন্য। আব্দুল্লারে পাড়ের উপরে তুলিয়া নিয়া তোরা ফালাইয়া মারো, দেশের মানুষ শাসন অইবো, আমার বিরোধী দলে যাবে না। অপোজিশন লিডারে দলে। তারা 25 জনে নিয়া পাড়ের উপরে কয়, "আব্দুল্লাহ, তোরে আমরা ধরমু, ধরো।" আমি মন্ত্র পড়িলাই, লা ইলাহা ইল্লাল্লাহ। 25 জনে ধাক্কা মারে, বুঝা যায় একটা পিলার মাটির মাঝে গাড়া। তার কারণ কিতা বা চাও? ইয়াদুল্লাহি আলা ফাওকি রাসিল মুমিনিন। মুমিনের মাথার উপরে আল্লাহর কুদরতি হাত আছে। ভাই বন্ধুরা আমার, 25 জনে ধাক্কাইতে ধাক্কাইতে শেষ, তারা পারের না। হেরান অই গেছে, তারা কয়, "আব্দুল্লাহ, আমরা শেষ।" বলে, "আমি দেই যাইও।" কলিমা পড়িয়া পাঁচগু করি লাত্তিয়া পাহাড় থাকি 25গু শেষ। আব্দুল্লাহ আইছে বাদশার বায়, "বাদশা, আমি আইছি।" বুলে, "ইতা কই?" বুলে, "ইতা শেষ।" "ও বাদশা, বাদশা, তুই আইও।" বাদশা কয়, "মাই গো, উনি আমারে চ্যালেঞ্জ করে।" আব্দুল্লাহ কয়, "বাদশা, আমি মরি গেলে তুই শান্তি নি?" বুলে, "তুই যুদি মরি যাস, আমার অপোজিশন লিডার, বিরোধী দলীয় নেতা কেউ নাই।" বুলে, "বাদশা, আমার ডিরেকশন মতো কাজ যুদি করো, তুই সাকসেস।" লেখো, 70,000 মানুষ মাঠো জমা করবে, আর আমি তারার সামনে দাঁড়াইমু, আর তুই তীর মারবে, জুরে কইতে অইবে, 'আব্দুল্লাহর খোদার নামে তীর মারলাম, দেখবে না আমি মরি যুমুনে, তুই মরি যা।'" বাদশায় কয়, "তোর মতোই বলা।" ঘোষণা দিছে, অমুক তারিখ আব্দুল্লাহরে মারা অইবো। মানুষ জানে? মাতো না তো? ইলাও দি ঘোষণা দেওয়া যায়, আগামী শুক্রবারে জুম্মার বাদে গি মিয়া সাবরে জকিগঞ্জ জবো করা অইবো। মানুষ জানে? কত বেটিনও যাইবা, স্বর্গ বইন দেখিয়া আই, মোল্লা জবো দেখছি না, গরু জবো দেখছি। আব্দুল্লাহর এই ঘটনা খবর পাইয়া 70,000 মানুষ মাঠো জমছইন। আব্দুল্লাহ গিয়া তারার সামনে উবাইছে। বাদশা, তীর জুরে মারিস, জুরে কইস, জুরে উড়াইয়া মারিস। দেখবে না মরি যুমুনে। তীর মারছে, আব্দুল্লাহর খোদার নামে তীর মারলাম, তুই মরি যা। ও বাদশা, আব্দুল্লাহর ডাইন কানের লতি বাজি নরম জাগা বায় তীর ঢুকছে, দুই আঙ্গুল দি ধরছে। আর তীর ওবায় ঢুকছে, আর আব্দুল্লাহ লা ইলাহা ইল্লাল্লাহ কইয়া মাটিত পড়িয়া দম গেছে। অউ যে মারা গেছে, নবীজি জন্মর 70 বছর আগে মারা গেছে আব্দুল্লাহ। বাদশায় খালি আসে, কয়, "কারবার রঙ্গ তুলছি, দুশমন শেষ।"